ప్రశాంతమ్మ, ప్రశాంతి, రైట్. ఓం మిత్రాయ నమః, ఓం రవయే నమః, ఓం సూర్యాయ నమః, ఓం భానువే నమః, ఓం ఖగాయ నమః, ఓం పూష్ణై నమః, ఓం హిరణ్యగర్భాయ నమః, ఓం మరీచే నమః, ఓం ఆదిత్యాయ నమః, ఓం సవిత్రే నమః, ఓం అర్కాయ నమః, ఓం భాస్కరాయ నమః. వెరీ గుడ్, వెరీ గుడ్. ఇప్పుడు ఒక కాల్తో చేసాం, ఇంకో కాల్తో చేయాలి మళ్ళీ. చెప్పండి. చెప్పండి, రెండని కాలే, ఒకే కాలేదు కదా. ఓం మిత్రాయ నమః, ఓం రవయే నమః, ఓం భాస్కరాయ సూర్యాయ నమః, భానవాయ నమః, ఖగాయ, ఓం ఖగాయ నమః, ఓం పూష్ణి, పూష్ణే నమః, ఓం హిరణ్యగర్భాయ నమః, ఓం మరీచై నమః, ఓం ఆదిత్యాయ నమః, ఓం సవిత్రే నమః, ఓం అర్కాయ నమః, అర్కాయ నమః, ఓం భాస్కరాయ నమః. వెరీ గుడ్.